기쁨이 퐁퐁 서밋 타임. 우리는 여기에 있지만 기도로 전 세계를 갈 수 있어요. 그럼 오늘은 시간과 공간을 넘어서는 기도 여행 비행기를 만들어 봅시다. 준비물로는 스케치북, 색종이, 색연필과 사인펜, 얼굴 사진, 가위, 풀, 테이프, 자석, 그리고 나무 젓가락이 필요해요. 비행기를 만들어요. 색종이를 반으로 접었다 펴요. 가운데 선을 따라 위쪽과 아래쪽을 접어요. 색종이를 반으로 접어요. 왼쪽은 위로 올려 접고 오른쪽은 조금만 내려서 접어요. 풀을 발라 고정시켜요. 색종이를 세모 모양으로 접었다 펴요. 가운데 선을 따라 양옆을 접어요. 반대로 돌려서 똑같이 접어주세요. 양쪽 끝을 조금만 접고 색종이 전체를 반으로 접어요. 풀을 발라서 고정시켜요. 색종이를 반으로 접어요. 비행기의 몸체와 날개를 합쳐요. 여기 앞쪽에 한 장을 아래로 내려서 접어주세요. 떨어지지 않도록 불로 붙여요. 내 얼굴 사진과 여러 가지 재료로 비행기를 꾸며요. 자석을 비행기 뒤쪽에 붙여요. 또 다른 자석은 나무 젓가락에 붙여요. 여행 지도를 만들어요. 스케치북에 위, 아래, 옆을 접어요. 기도할 대상을 사진이나 그림으로 표현해요. 나와 가족, 유치원과 친구, 교회, (237) 나라. 선생님이 표시하는 부분이 보이지요? 이 부분을 가위로 오려요. 자른 부분을 서로 겹쳐서 테이프로 붙여요. 오늘의 작품, 기도 여행 비행기 완성! 비행기를 타고 기도 여행을 떠나볼까요? 여기에서
모든 곳에 천군 천사를 보낼 수 있는 기도. 함께 누려봅시다.